హే ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈ వీడియోలో మనం వివోకి సంబంధించిన వివో T1 5G మొబైల్కి సంబంధించిన అన్బాక్సింగ్ అయితే చూడబోతున్నాం. ఈ మొబైల్ మనకి ఫ్లిప్కార్ట్లో ఫిబ్రవరి 9వ తారీఖున లాంచ్ చేశారు. దీంట్లో మనకి 3 వేరియంట్స్ అయితే అవైలబుల్ ఉన్నాయి. 4128, 6128, 8128. 4128 వచ్చి 16,000 ఉంది, 6128 వచ్చి 17,000 ఉంది, 8128 వచ్చి 20,000 ఉంది. దీంట్లో మనకి 2 కలర్ వేరియంట్స్ అయితే అవైలబుల్ ఉన్నాయి. ఫస్ట్ వన్ వచ్చేసి రెయిన్బో ఫ్యాంటసీ అండ్ సెకండ్ వన్ స్టార్లైట్ బ్లాక్. ఇప్పుడు మనం అన్బాక్సింగ్ చేయబోయే వేరియంట్ వచ్చేసి రెయిన్బో ఫ్యాంటసీ 6128 వేరియంట్. దీంట్లో వాడిన ప్రాసెసర్ వచ్చేసి స్నాప్డ్రాగన్ 695. ఇది ఒక 5G ప్రాసెసర్. దీని క్లాక్ స్పీడ్ వచ్చేసి 2.2 GHz. దీని యాంటిట్యూడ్ స్కోర్ వచ్చేసి 4 lakh ప్లస్ అని చెప్తున్నారు. సో దీంట్లో వాడింది IPS డిస్ప్లేనే. సో దాని సైజ్ వచ్చేసి 6.58 ఇంచ్ ఫుల్ HD ప్లస్ డిస్ప్లే. దీంట్లో మనకి 120Hz రిఫ్రెష్ రేట్ ఉంటుంది. దీంట్లో మనకి 5000 mAh బ్యాటరీ ఉంటుంది. 18 watt ఫాస్ట్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. దీంట్లో వాడిన కెమెరా సెటప్ వచ్చేసి 50 MP మెయిన్ సెన్సార్ అండ్ 2+2 ఉంటాయి. ట్రిపుల్ కెమెరా సెటప్. ఫ్రంట్ వచ్చేసి 16 MP సెల్ఫీ కెమెరా ఉంటుంది. దీంట్లో ఫింగర్ ప్రింట్ సెన్సార్ని అయితే మనకి సైడ్ని అయితే ప్రొవైడ్ చేశారు. సో దీని వెనకాల డిజైన్ అంతా బాగానే ఉంది, కానీ ఫ్రంట్ వచ్చేసి ఆ కెమెరా సెల్ఫీ కెమెరా ఏదైతే ఉందో అది మనకి నాచ్ ఇచ్చారు. అది పంచ్ హోల్ ఇచ్చి ఉంటే బాగుండేది. సో ఏదేమైనా సరే మీ బడ్జెట్ కనుక 16K ఆర్ 17K ఈ బడ్జెట్ అయితే ఈ మొబైల్ అయితే చాలా మంచి మొబైల్. నేనైతే దీన్ని తీసుకోమని చెప్తాను. సో ఫ్యూచర్లో మన ఛానల్లో దీనికి సంబంధించిన కెమెరా రివ్యూ అయితే రాబోతుంది. దాన్ని మిస్ అవ్వకుండా ఉండాలంటే సబ్స్క్రైబ్ చేసుకోండి. సో పక్కనే ఉన్న గంట బటన్ కొడితే మీకు నోటిఫికేషన్స్ వస్తాయి. వీడియోని మీ ఫ్రెండ్స్కి అయితే షేర్ చేసి మన ఛానల్ని సపోర్ట్ చేయండి.